반갑습니다. 아이고 어젯밤에도 드르렁드르렁 온 집안의 튼튼한 천장이 금이라도 갈 듯. 무너질 듯한 요란하고 엄청난 코골이 소리에 옆에서 곤히 주무시던 영감님이나 아내분에게 등짝을 찰싹 얻어맞고 억울하고 무한하게 눈을 뜨시지 않으셨나요? 배우자가 시끄럽다며 뜬 눈으로 밤을 새우다 못해 이불을 싸들고 차가운 거실 소파로 피신해 주무시는 모습을 보면 미안함에 고개가 푹 숙여집니다. 심지어 내 코 고는 소리가 천둥 소리처럼 너무 커서 내 귀에까지 생생하게 들리는 바람에 스스로 깜짝 놀라 헛기침을 하며 허겁지겁 잠에서 깬 적 다들 한 번쯤은 겪어보셨을 겁니다. 그렇게 밤새 요란한 소리를 내며 뒤척이고 나서 아침에 무거운 몸을 간신히 일으켜 세워 일어나면 머리는 누군가 꽉 쥐어짜는 것처럼 지끈지끈 아파져 오고 입안은 밤새 벌리고 잔 탓에 수분이 다 말라붙어 쩍쩍 갈라진 가뭄던 사막처럼 변해 있습니다. 목구멍은 마치 거친 모래나 유리를 삼킨 것처럼 칼칼하게 따갑고 아파서 시원한 생수부터 다급하게 벌컥벌컥 찾으신 경험 참 많으실 텐데요. 밤새 숨과 사투를 벌이며 코를 골다 보니 무려 10시간을 따뜻한 침대에 누워 있었어도 단 1시간도 푹 잔 것 같지가 않고 낮만 되면 흔들리는 버스 안에서나 재미있는 텔레비전 앞이나 장소를 가리지 않고 꾸벅꾸벅 참을 수 없는 짙은 졸음이 쏟아져 하루하루 버티는 것이 천근만근 피곤하셨을 겁니다. 가족들이 아침 밥상 머리에서 코 좀 그만 골라고 밤새 시끄러워서 4명의 못 살겠다고 투덜거리며 찌푸린 얼굴로 눈치를 주면 미안한 마음이 들면서도 한편으로는 괜히 서러운 마음부터 왈칵 앞서게 됩니다. 내가 일부러 가족들 괴롭히려고 골고 싶어서 고는 것도 아니고 낮에 식구들 건사하느라 뼈 빠지게 고생하고 내 몸이 부서져라 이래서 골아떨어질 만큼 피곤해서 그런 건데 나를 이렇게 노인네 취급하며 구박하나 싶어 야속하기도 하시죠. 나이가 들면 다들 코도 골고 여기저기 고장나는 거지 늙은이가 뵐 수 있나 하며 이제는 부부끼리 쓸쓸하게 각방을 쓰거나 답답한 기마개를 꽂고 주무시며 이 지독한 코골이를 그저 피곤함 탓 야속하게 흘러간 세월 탓으로만 돌리고 체념하셨을 우리 시니어 어머님 아버님들. 그런데 오늘 제가 아주 충격적이고도 기가 막힌 사실을 하나 알려드리겠습니다. 우리 어머님, 아버님들의 달콤한 잠을 방해하고 사랑하는 가족들을 밤새 괴롭혔던 그 요란한 코골이가 사실은 겉으로 보이는 코 자체에 문제가 있어서 생기는 것이 절대 아니라는 사실을 알고 계셨나요? 비싼 돈을 주고 코골이 방지 기구를 콧구멍에 억지로 쑤셔 끼워 넣거나 입 벌어지지 말라고 약한 입술 피부에 테이프를 덕지덕지 불편하게 붙여봐도 도무지 소용이 없었던 진짜 이유가 다 따로 있습니다. 밤새 드르렁거리는 그 지독한 소음의 진짜 숨은 범인은 바로 우리 입속. 아주 깊숙한 곳에 은밀하고 무겁게 숨어있는 혀입니다. 수백만 원짜리 거창한 양압기를 덜컥 대여해서 평생 답답하게 얼굴에 뒤집어 쓰고 자거나 전신 마취를 하고 연약한 코와 목구멍 안을 칼로 찢는 무서운 수술대 위에 눕지 않아도 우리 몸의 구조를 정확히 이해하고 혀의 위치만 살짝 바꿔주면 코골이가 마법처럼 싹 사라지고 좁아진 숨길이 태평양처럼 뻥 뚫리는 기적 같은 비결이 숨어 있습니다. 돈 한 푼 안 들이고 지독한 약 한 알 먹지 않고도 내 코골이를 내 방에서 스스로 치료하는 기적의 혀. 근육 단련 비밀을 오늘 100세 인생 사용 설명서가 정성과 사랑을 아주 가득 담아 상세하고 친절하게 그리고 가슴이 뻥 뚫리도록 속 시원히 공개하겠습니다.
본격적으로 지독한 코골이를 싹 날려버리는 혀 위치의 놀라운 마법을 알아보기 전에 아직 100세 인생 사용설명서의 소중한 가족이 아니시라면 화면 아래에 있는 붉은색 글씨의 구독 버튼을 꼭 한번 꾹 눌러 주십시오. 그리고 화면을 가볍게 2번 톡톡 두드려 주시면서 내 좁아진 숨구멍아, 오늘 밤부터는 코골이 없이 조용하고 맑게 숨을 쉬자 하고 스스로에게 기분 좋은 긍정의 주문을 걸어주세요. 여러분의 그 간절하고 따뜻한 마음이 모여 제가 더 힘을 내서 여러분의 수면 걱정은 씻은 듯이 날려드리고 매일 아침 입마름이나 목의 칼칼함 없이 지끈거리는 두통에서 벗어나 개운하고 상쾌하게 눈을 뜨실 수 있는 보물 같은 건강 지혜들을 끝없이 찾아올 수 있습니다. 우리 사랑하는 어머님, 아버님들, 도대체 왜 코골이의 원인이 코가 아니라 혀라는 것일까요? 이름부터가 버젓이 코골이인데 말입니다. 이것을 명확히 이해하시려면 먼저 사람이 잠을 잘 때 뱃속 깊은 곳에서 도대체 어떤 일이 벌어지고 있는지 그 억울하고 답답한 속사정을 아주 자세히 들여다보셔야 합니다. 우리의 혀는 단단하게 뼈대를 잡아주는 뼈가 단 하나도 없는 오로지 거대하고 물컹물컹한 근육으로만 이루어진 아주 특별하고 유연한 덩어리입니다. 우리가 젊고 에너지가 펄펄 넘쳐 건강했을 때는 이 혀 근육도 튼튼한 팔다리 근육처럼 아주 짱짱하고 힘이 넘쳐서 자려고 벌러덩 누워 있어도 혀가 입안에서 제자리를 딱 버티고 지키고 서 있었습니다. 그런데 참으로 안타깝게도 세월이 비 오듯 흘러 나이가 들면 무릎과 팔다리에 힘이 훅훅 빠지듯이 우리 입속에 숨어있는 혀 근육도 팽팽한 탄력을 완전히 잃어버리고 늘어난 헌 고무줄처럼 축 늘어져 버리게 됩니다. 이렇게 혀 근육이 형편없이 약해진 상태에서 밤에 천장을 보고 반듯하게 누워 깊은 잠이 들면 도대체 어떻게 될까요? 수면 상태가 되어 온몸에 스르르 힘이 빠지면 무자비하게 끌어당기는 중력에 의해 그 무겁고 물컹한 혀 덩어리가 목구멍 쪽으로 맥없이 툭 하고 처지면서 스르르 밀려 내려가게 됩니다. 뒤로 푹 밀려난 무거운 혀는 우리가 편안하게 숨을 쉬어야 할 유일한 생명 통로인 목구멍, 즉 기도를 빈틈없이 콱 틀어막아 버립니다. 숨구멍이 바늘 구멍처럼 좁아지니 그 비좁은 틈새로 공기가 억지로 거칠게 비집고 들어가고 나가면서 목젖 주변에 부드럽고 늙어서 처진 살들을 펄럭펄럭 세차게 흔들어대게 됩니다. 한겨울 문틈으로 세찬찬 바람이 불면 문풍지가 파르르 떨리며 요란하고 기분 나쁜 소리를 내듯이 좁아진 숨길에서 일어나는 그 엄청난 진동과 마찰. 소리가 바로 온 집안을 뒤흔드는 천둥치는 듯한 코골이 소리의 진짜 정체입니다. 코에서 나는 소리가 아니라 목구멍 살이 바람에 심하게 떨리는 비명 소리인 것입니다. 심지어 이렇게 약해진 혀가 숨구멍을 완전히 꽉 막아버리면 컥컥거리다가 잠시 숨이 턱 멎어버리는 무시무시한 수면 무호흡증까지 필연적으로 찾아오게 됩니다. 수면 무호흡증은 숨을 안 쉬는 그 몇십 초의 짧은 시간 동안 우리의 뇌와 심장에 공급되어야 할 생명줄 같은 산소를 완전히 끊어버려 자고 일어나면 머리가 멍해지고 심지어는 무서운 치매와 심근경색, 뇌졸중 같은 치명적인 심혈관 질환을 부르는 아주 무서운 병입니다. 잠자다 호련히 돌연사하는 끔찍한 원인이 되기도 합니다. 코골이는 그저 나이 들어 생긴 시끄러운 잠버릇이 아니라 뇌의 산소가 부족해진 내 몸이 제발 나 좀 살려달라고 지르는 아주 다급하고 절박한 구조 요청이었던 셈입니다. 이렇게 약해 빠진 혀가 뒤로 벌렁 넘어가서 숨통을 조이고 뇌를 서서히 망가뜨리고 있는데 겉으로 보이는 코에다가 아무리 비싼 약을 칙칙 뿌리고
콧구멍을 벌리는 값비싼 수면 기계를 들이밀어 본들. 그것이 근본적인 혀의 힘을 길러주는 치료가 될 리 만무합니다. 아래로 축축 처지는 늙은 혀 근육을 다시 팽팽하게 당겨 올려서 스스로 버티는 힘을 길러주고 잠을 잘 때도 혀가 뒤로 넘어가지 않게 올바른 주차 위치에 자석처럼 딱 붙여두어야만 코골이가 뿌리째 뽑히고 영원히 사라지는 것입니다. 그래서 이 지독한 코골이와 무서운 수면 무호흡증에서 완벽하게 탈출하기 위해 오늘 당장 푹신한 거실 소파에 앉아 실천하셔야 할 첫 번째 기적의 비법이 바로 메롱 스트레칭입니다. 어릴 적 좁은 골목길에서 친구들을 놀릴 때 혀를 쏙 내밀며 메롱하던 그 장난스러운 표정을 떠올리시면 됩니다. 혀도 결국은 우리 몸의 팔다리와 같은 근육 덩어리이기 때문에 헬스장에서 무거운 아령을 들며 쪼그라든 팔, 근육을 키우듯이 혀 역시 꾸준하고 반복적인 운동을 통해 얼마든지 짱짱하고 힘있는 청춘의 근육으로 다시 태어날 수 있습니다. 방법은 너무나 쉽고 간단해서 누구나 당장 따라 하실 수 있습니다. 편안하게 허리를 꼿꼿이 펴고 어깨에 힘을 뺀 채 앉은 상태에서 입을 하마처럼 아주 크게 쩍 벌리고 내 혀끝이 뾰족한 턱끝에 닿는다는 억지 느낌으로 혀를 아래쪽을 향해 길게, 아주 길게 쑥 내밀어 주십시오. 그냥 대충 건성으로 입술 밖으로 살짝 내미는 것이 아니라 혀 안쪽의 깊은 뿌리가 뻐근하게 당겨질 정도로 온 힘을 다해 최대한 길게 뻗어내는 것입니다. 혀를 최대로 내민 그 상태로 속으로 하나, 둘, 셋, 넷, 다섯 하고 아주 천천히 5초를 꾹 버틴 다음 다시 혀를 입안으로 쏙 집어넣어 입을 다물고 편안하게 코로 숨을 쉬어줍니다. 너무 무리하면 턱관절이 뻐근하게 아플 수 있으니 무리하지 말고 길이를 천천히 늘려가야 합니다. 이 단순한 동작을 매일 아침 저녁으로 화장대 거울을 보며 10번씩만 꾸준히 반복해 보십시오. 축 늘어져 있던 혀부리 근육이 아주 단단하고 팽팽하게 단련되면서 밤에 반듯하게 자리에 누워도 혀가 무거운 중력을 꿋꿋하게 이겨내고 뒤로 밀려 기도를 막지 않는 아주 든든한 방패막이가 되어줍니다. 두 번째 비법은 좁아진 숨기를 태평양처럼 넓고 쾌적하게 뻥 뚫어주는 입천장 밀기 운동입니다. 이 운동 역시 비싼 도구나 돈이 전혀 필요 없습니다. 입을 가볍게 살짝 벌리신 상태에서 혀의 뾰족한 끝부분만 살짝 대는 것이 아니라 혀의 넓고 뭉툭한 전체 면적을 혓바닥이 보이지 않게 입천장에 완전히 찰싹 달라붙게 위로 올려 붙이십시오. 마치 찐득한 인절미나 껌을 씹다가 입천장에 납작하게 펴 바르는 느낌으로 말입니다. 그렇게 혀 전체를 입천장의 진공 상태처럼 딱 붙인 상태에서 입천장을 하늘 위로 강하게 밀어 올린다는 느낌으로 혀 전체에 꼭 힘을 줍니다. 혀를 위쪽, 그리고 약간 뒤통수 쪽으로 쑥 밀어내는 아주 강한 힘을 주며 똑같이 5초를 꼭 버티는 것입니다. 이때 턱 아래쪽의 평소 출렁이던 목살을 손으로 가만히 만져보시면 숨어있던 근육이 단단하게 긴장해서 단단하게 힘이 꽉 들어간 것을 직접 만져서 느끼실 수 있습니다. 이 위로 밀어내기 운동을 꾸준히 해주시면 혀가 힘없이 바닥으로 떨어지지 않고 입 천장 쪽으로 단단하게 스스로 고정되는 엄청난 힘이 생겨서 자는 동안 무의식 중에도 기도로 떨어지는 것을 완벽하게 막아줍니다. 결국 공기가 드나드는 기도의 공간을 아주 넓고 쾌적하게 확보해 주어 드르렁거리던 무서운 숨소리가 새의 깃털처럼 가볍고 조용해지게 됩니다. 마지막 세 번째는 아주 중요하고 평생 머릿속에 잊지 말고 새겨두어야 할 기적의 공식, 바로 올바른 혀의 주차 위치 습관화하기입니다.
우리 어머님 아버님들 평소에 입을 꾹 다물고 가만히 텔레비전을 보거나 소파에 기대 쉴 때 혀가 입안 도대체 어디에 놓여 있습니까? 혹시 혀가 아래턱 바닥 쪽으로 축 가라앉아 쉬고 있거나 혀끝으로 아랫니를 꾹꾹 밀고 있지는 않으신가요? 만약 조금이라도 그렇다면 당장 그 무섭고 나쁜 습관을 고치셔야 합니다. 혀가 바닥에 무기력하게 떨어져 있으면 아래턱이 밑으로 처져 입이 저절로 떡 벌어지게 되고 코가 아닌 입으로 온갖 먼지가 섞인 나쁜 공기를 마시며 숨을 쉬게 됩니다. 그러면 입안이 바짝 건조해지고 세균이 엄청나게 번식하며 코골이가 100% 생기게 됩니다. 우리의 혀가 평생 머물러야 할 올바르고 가장 건강한 주차 자리는 아래가 아니라 바로 입천장입니다. 이 완벽한 위치를 아주 쉽게 단번에 찾을 수 있는 마법의 발음이 하나 있습니다. 바로 은하고 소리를 내어보는 것입니다. 콧소리를 섞어 은하고 길고 맑게 발음해 보십시오. 그러면 혀끝이 윗니 바로 뒤쪽에 오톨도톨하게 주름진 입천장에 아주 자연스럽고 편안하게 찰싹 달라붙게 됩니다. 거기가 바로 우리 혀가 평생토록 머물러야 할 완벽하고 안락한 집이자 주차장입니다. 입을 다물고 쉴 때는 항상 이 발음을 할 때 위치를 생생하게 머릿속으로 기억하시고 혀끝을 윗니 뒤쪽 입천장에 부드럽게 붙인 채로 입술을 꽉 닫고 반드시 코로만 숨을 쉬는 위대한 습관을 들이셔야 합니다. 코로 숨을 쉬면 코털이 나쁜 먼지를 싹 끌어주고 차가운 공기를 따뜻하게 데워주어 폐를 보호해 줍니다. 낮에 깨어 있을 때, 텔레비전을 보거나 동네를 산책을 할 때, 이 올바른 혀 위치가 완벽하게 내 몸에 익숙해져야만 깊은 잠이 들어 무의식 상태가 되어도 혀가 바닥으로 쿵 떨어지지 않고 입천장에 얌전히 잘 붙어 있어 생명줄 같은 기도를 절대 막지 않게 됩니다. 우리 사랑하는 어머님, 아버님들, 조용하고 평온하며 아침이 상쾌하고 개운한 수면은 수백만 원짜리 거창한 양압 기계나 피를 보는 무서운 수술대 위에서 고통을 감내해야만 얻어지는 것이 절대 아닙니다. 그것은 매일매일 내 집 거실에서 묵묵히 혀를 내밀고 입천장을 꾹 밀어 올리는 아주 작고 우스꽝스러운 운동의 반복과 내 혀의 위치를 수시로 점검하고 의식하는 내 몸을 향한 애정, 어린 따뜻한 관심에서 싹이 트고 마침내 달콤한 단잠이라는 너무나도 예쁜 꽃을 피우는 것입니다. 늙으면 누구나 코 고는 건 어쩔 수 없는 숙명이지 뭐. 수술하기도 무섭고 겁나니 그냥 이렇게 시끄럽게 살다가 갈란다 하며 그 지독한 코골이 소음과 찌뿌둥한 만성적인 피로감을 피할 수 없는 훈장처럼 여기고 덜컥 포기하며 억지로 견디지 마십시오. 수면 무호흡증을 늙었다고 방치하면 정말 뇌혈관이 막히는 돌이킬 수 없는 큰 병이 옵니다. 오늘 제가 목이 터져라, 입이 쩍쩍 마르도록 간절하게 알려드린 이 메롱 운동과 발음. 습관은 거실에서 재미있는 텔레비전을 보면서도 동네 한 바퀴를 기분 좋게 걸으면서도 화장실 변기에 앉아 있으면서도 언제 어디서나 단돈 10원 한 장 들이지 않고 바로 실천할 수 있는 세상에서 가장 경제적이고 위대한 수면 치료의 비결입니다. 나를 진심으로 끔찍이 아끼고 밤새 내 코골이 때문에 양귀를 막고 뒤척이며 고통받는 가엾고 사랑하는 내 영감님, 내 아내를 배려하는 따뜻한 마음으로 오늘 당장 화장대 거울을 빤히 보고 메롱 운동과 입천장 밀기를 정성껏 따라 해보십시오. 남들 보기에 혀를 턱까지 혀를 쭉 내미는 모습이 조금 우스꽝스럽고 아이 같아 민망할지 몰라도 아무도 안 보는 내 집안에서 나 혼자 얼마든지 할 수 있으니 이 얼마나 다행이고 돈 굳는 고마운 일입니까? 단 며칠 아니 딱 일주일만 아침 저녁으로 이 훌륭하고 귀한 습관을 들이셔도
밤새 무서운 탱크 굴러가듯 온 방안을 울리며 요란하던 끔찍한 코골이 소리가 봄날의 따뜻한 산들바람처럼 아주 고요하고 잔잔하게 잦아드는 놀라운 기적을 맞이하실 겁니다. 수면 무호흡으로 끊어질 듯 아슬아슬하게 넘어가던 숨결이 아주 편안하고 깊게 이어지면서 뇌와 심장에 맑고 깨끗한 산소가 듬뿍 공급되니 아침에 눈을 뜨면 입이 쩍쩍 마르고 목이 아프던 불쾌함이 흔적도 없이 사라지고 10년은 훌쩍 젊어진 것처럼 찌뿌둥함 하나 없이 깃털처럼 가뿐하고 상쾌한 몸 상태를 온전히 되찾게 되실 것입니다. 아침에 일어난 남편이나 아내가 어젯밤에는 신기하게 코 한 번을 안 골고 참 조용히 잘 자더라 하며 활짝 웃어주는 다정하고 평화로운 모습을 매일 아침 보게 될 것입니다. 오늘 아주 긴 시간 동안 정성껏 목소리 높여 전해드린 이 혀, 근육 단련과 올바른 혀, 위치의 훌륭하고 귀한 지혜가 어머님, 아버님들의 시끄러운 코골이와 지독한 만성 피로감이라는 10년 묵은 고민을 아주 시원하고 통쾌하게 날려버리고 매일 아침 눈을 뜨는 것이 콧노래가 나올 만큼 상쾌한 기적 같은 하루를 새롭게 선물하는 가장 든든하고 친절한 수면, 건강 지침서가 되었기를 간절히 두 손 꽉 모아 기원합니다. 이 영상이 보시면서 나도 모르게 내 얘기 같아 고개가 절로 끄덕여지고 내일 당장 일어나 거울을 보고 혀 운동을 해봐야겠다 싶을 만큼 정말 큰 도움이 되셨다면 밤마다 영감님 코골이에 잠을 한숨도 못 자 어쩔 수 없이 지독한 수면제에 의지하고 계시는 동네 단짝 친구분들이나 친척분들 혹은 평생 고생하신 어머니 아버지의 거친 숨소리와 위험한 수면, 무호흡증이 늘 마음 아파 속상하고 걱정되셨던 착하고 다정한 우리 아들, 딸, 자녀분들에게 이 귀한 영상을 스마트폰, 카카오톡을 통해 꼭 널리 퍼뜨려 소문내어 공유해 주십시오. 아이고, 코골이는 뼈를 깎는 수술해야 낫는 줄 알았더니 입안에 혀만 잘 둬도 코골이가 씻은 듯이 싹 낫는단다. 혀 길게 내미는 메롱 운동만 매일 해도 뇌에 맑은 산소가 돌고 잠을 푹 잔단다. 돈 드는 것도 아니고 독한 수면제 먹는 것도 아니니 우리 오늘부터 당장 매일 같이 텔레비전 보면서 입천장 운동해 보자라며 쑥스럽지만 환하게 웃으며 다정하게 건네는 여러분의 따뜻한 오지랖과 정보, 공유 한 번이 참으로 생명을 살릴 만큼 중요합니다. 누군가에게는 끔찍한 코골이 소음 때문에 서러워하며 각방을 쓰며 잃어버렸던 노부부의 화목함과 소중한 노후 건강을 기적처럼 다시 되찾게 해주는 세상에서 가장 귀하고 돈으로 절대 환산할 수 없는 값진 인생 최고의 선물이 될 것입니다. 여러분의 그 다정한 스마트폰 터치 한 번이 그리고 이웃을 진심으로 아끼고 생각하는 따뜻한 참견이 우리 시니어분들이 다 함께 살아가는 세상을 코골이 소음 없이 고요하고 쾌적한 곳으로 눈부시게 바꾸는 엄청난 마법의 나비 효과를 만듭니다. 혹시라도 아직까지 저희 100세 인생 사용 설명서 채널의 소중하고 너무나 감사한 평생 가족이 아니시라면 지금 바로 화면 아래 붉은색 글씨의 구독 버튼과 엄지손가락이 위로 향해 기분 좋게 치켜들려 있는 좋아요를 잊지 말고 꼭 눌러주시고 종 모양의 알림 설정까지 딸랑딸랑 맑은 소리가 나도록 켜두십시오. 그래야만 제가 밤잠을 쪼개어가며 피땀 흘려 도서관에서 연구한 코골이 싹 고치는 기적의 비법과 생명을 살리는 맑은 호흡의 생생한 지식, 그리고 활력 넘치고 우아한 노후를 위한 이 보석같이 반짝반짝 눈부시게 빛나는 지혜의 영상들을 단 하나도 허투루 놓치지 않고 여러분의 안방과 거실에서 가장 먼저 가장 편안하게 배달받아 보실 수 있습니다.
여러분이 영상 밑에 정성껏 한자 마음을 담아 남겨주시는 따뜻한 응원의 댓글 한 줄과 영상 보고 며칠 속는 셈치고 거울 보며 메롱 운동을 했더니 정말 영감님 코골이가 싹 사라져서 밤에 안 깨고 푹 잡니다. 아침에 입이 안 마르고 피곤한 게 싹 가셔서 이제야 밥맛이 돌고 살맛이 납니다 하는 눈물나게 벅차고 기쁜 소식들은 제가 밤을 지새워서라도 더 훌륭하고 유익한 건강 정보를 발이 부르트도록 찾아오게 만드는 이 세상. 가장 큰 원동력이자 제 삶을 든든하게 지탱하는 가장 벅차오르는 보람입니다. 오늘 하루도 어머님, 아버님들의 깊은 호흡이 맑고 신선한 피톤치드 가득한 소나무 숲속처럼 평온하고 편안하게 살아나고 코 막힘 하나 없이 뻥 뚫린 건강한 숨결처럼 속이 시원하고 가슴 깊은 곳까지 뻥 뚫리는 상쾌하고 눈부신 하루 맑게 보내시길 바랍니다. 저는 다음 시간에도 여러분의 지치고 욱신거리는 아픈 몸과 헛헛하고 상처받은 마음을 아주 포근하고 따스하게 안아 풀어드릴 귀하고 값진 평생 두고두고 자식들에게도 써먹을 인생 최고의 지혜를 한가득 품에 안고 오늘보다 더 밝고 환한 미소로 다시 여러분을 뵙기 위해 안방으로 찾아오겠습니다. 우리 어머님 아버님들의 건강한 혀 근육과 맑고 깊은 호흡이 새 생신을 맞이하시는 그 벅찬 날까지 막힘이나 끊어짐 하나 없이 튼튼한 바위처럼 강건하시길 온몸 구석구석 뻗어있는 핏줄마다 활기찬 맑은 산소와 지치지 않는 청춘의 젊음이 넘치도록 가득 차오르시길. 제가 변함없는 자식 같은 듬직한 사랑의 마음으로 여러분 곁에서 지켜보며 끝까지 온 힘을 다해 열렬히 응원하겠습니다. 긴 시간 끝까지 화면에 눈 맞추고 제 이야기에 귀 기울여 주시고 공감해 주셔서 참으로 고맙고 또 깊이 감사합니다. 지금까지 언제나 여러분의 편에 서서 조용하고 편안한 꿀잠을 외치는 든든한 평생. 건강지킴이 100세 인생 사용설명서였습니다. 늘 건강하시고 오늘 밤은 세상에서 가장 고요하고 달콤한 꿀잠 꾸시길 진심으로 두 손 모아 빕니다. 마음 깊이 존경하고 사랑합니다.